আসসালামু আলাইকুম ইমাম সাব। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। কিতা সিরাজ ভাই, কই গেছলায়? ইমাম সাব, গেছলাম ও বাড়ি কাজো। তো আইলায় কেনে সিরাজ ভাই? তুমার শরীলর অসুখ কমছে নি? না ইমাম সাব, কমছে না। ও বাড়ি কামো গিয়া আধা কাম কইরা আইছি, শরীলে আর মানের না। অনে বাড়িত গিয়া কিলা উঠতাম। কিতা বা, কিতা অইছে তুমার? আর কিতা কইতাম ইমাম সাব, ছোট ছোট দুইটা পুত্তাইন কাইল থাকি উপাস, কুন্তা খাইছে না, বড় কষ্ট আছি ইমাম সাব। সিরাজ ভাই, তুমার কথা শুনিয়া আমার খুব কষ্ট লাগের ভাই, কিন্তু আজকে আমার কাছে কুনু টেকা পয়সা নাই, নাইলে তুমারে কিছু দিলাম অনে আমি। তে মতল্লি সাবর ভাইয়ে আমারে খবর দিছইন যাওয়ার লাগি, তে আমি এখন যাইগি, বুঝছো নি? তান লগে আমার দেখা করা লাগবো। আচ্ছা। আসসালামু আলাইকুম। আমার লাগি দোয়া করইন যেন ভাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম জনাব। ওয়ালাইকুম আসসালাম। অনে আইবার টাইম অইলো নি আপনার? আপনারে খবর দিছলাম কুন সময়? আগের ইমাম সাব যে ভালা আছলা, খবর দিলেউ দৌড় মারি আইতা। কওয়া লাগতো না, পানি কইরা দেও, পানি ফইরা অইরা বাড়িত লইয়া আইতা। আর আপনে কিতা করইন বুঝি না, অউ আইছইন নি আপনার অনে টাইম? আপনে কিতা কইন? আমার তো সবার ডাকো যাওয়া লাগে, আপনে তো আর একলা নায়। আপনে আমারে কিতা বুঝাইন? ইতা গিয়া অইন্য কানো গিয়া বুঝাইন, আমারে বুঝানি লাগতো না, আমার বুঝ আছে। আপনারে বুঝানি যাইতো নায় ভাইসাব, আমি এখন যাই। ও ইমাম সাব, কিতা অইছে বা? না ভাই, ভাইসাবে একটুক রাগ কররা। তাইন বেশি বাড়ি গেছইন। তাইনরে বিদায় করিলতে অইবো, হিসাব বুঝরা না তো তাইন। আপনে আমারে ডর দেখাইন না জানো, আমি আপনার কাজর লাগি আইছি না। গ্রামের ভালা মন্দ সবার ডাকো আমার যাওয়া লাগবো। হুনউক্কা ইমাম সাব, ই ভাইসাবরে যেউ আইরা আর যাইরা সবই মানইন, আপনেও তানর কথা মানতে অইবো। আর বা ভাই, কিতার লাগি ডাকছিলা তানরে, অখানতা কউক্কা চাই। না বা ভাই, আর লাগতো নায় আমার। আরো কত ইমাম সাব, কত হুজুর অকল আছইন, আমি ডাক দিলে ইতা আইন, হুজুর অকলর লাইন ধরিলাইন, তানরে লাগতো নায় আর আমার। আমি এখন যাইয়ার গি, নামাজের টাইম অই গেছে, আপনারাও আইউক্কা। আচ্ছা, আপনে যাউক্কা, আমরা আইরাম। ও সাগর, ভালা ইমাম একজন দেখো, এবারে বিদায় করিলতাম। মসজিদো যাইমু, এবারে তেরামি করে দেখি। মসজিদো যাইমু। তেরা ইমাম রাখিয়া করবা একদম। ইয়া আল্লাহ, বাড়িত গিয়া কিলা উঠতাম। দুইটা হুরুত্তা থুইয়া আইছি উপাস। কিতা অইছে গো? তুমি নু গেলায় বাড়ি বারাইয়া? হ্যাঁ? কিতা অইছে? শরীর খারাপ নি? কইতাম, গেছলাম কামো। শরীর অইল অসুস্থ। তুমি উবাই রইছো কেনে? গড়াও। আর আত দেখি খালি, বাজার উজার কই? হ্যাঁ? আজকু টেকা পাইছি না। আধা কাম কইরা আইছি, শরীর খারাপ করিলিছে। ও কিতা কইলা? শরীর খারাপ? শরীলো তো তুমার যে জ্বর। ওই খুব জ্বর। গড়াও, গড়াও, গড়াও। ইয়া আল্লাহ। ইগুনতে আজকে কান্দিছইন সকালে ভাত খাইবার লাগি। আমি কইছি আরো তুমার বাপরে লইয়া আইবো, কান্দিও না। যে তাপ উঠছে। হুতো না। হুতো। সুজাও। যে তাপ উঠছে শরীলো, কিতা করতাম আমি? মিষ্টি, আমার তাপর লাগি আমি চিন্তা কররাম না। আমার দুইওটা বাচ্চার লাগি আমি চিন্তা কররাম, দুইওটা বাচ্চাও। বাচ্চার চিন্তা তো আমিও করিয়ার। অখন চিন্তা করলে কিতা অইবো? তুমার যে শরীল খারাপ, তুমারে কিতা করতাম আমি? কই যাইতাম লইয়া? যে তাপ উঠছে। মিষ্টি, তুমি অলা ঘরো গিয়া দেখো দুই মুঠ চাউল পাও। আমার পুরুত্তাইন উপাস। আচ্ছা, আমরা না খাইয়াও আছি। পুরুত্তাইনর লাগি দুই মুঠ চাউল দেখো গিয়া পাওনি। আল্লাহ। তারা দিব নি? হ্যাঁ। তারা আগের চাউলউ পাইতো। আল্লাহ মাবুদেও আমারে কুন পরীক্ষাত ফালাইছে। তুমি কান্দিও না, অশান্তি করিও না, আমি দেখি দেইন নি। পরে তুমার কিচ্ছু অইলে আমার কিতা অইবো? তুমি হুতো, আমি দেখি দেইন নি তারা। আচ্ছা, যাও গিয়া দেখো। হে আল্লাহ। ভাবি, ও ভাবি, ভাবি, ঘরো নি গো, একটু বারাও না। কে? ভাবি ঘরো আছো নি? কইন না গো, একটু বারাইতা। কিতা অইছে? আম্মা ঘরো নাই, কিতা কইতায় আমারে কইলাও। তুমারে কইতাম গো মাই, আইছলাম আমার ফুরুতাগুন উপাস, দুই পট চাউলর লাগি। তুমার আম্মারে কই আমারে দুই পট চাউল লইয়া দেও। যাও, যাও, প্রতিদিন এই চাউল খুঁজা, তুমার শরম লজ্জা নাই, নাই নি? লাগের এক বস্তা দিয়া তো রাখছো আমার আম্মারে, প্রতিদিন এই চাউল খুঁজা। বিজলি? জি আব্বা। ও পুত, কার লগে মাতো? ও বাড়ির চাচি আইছইন আব্বা, চাউল নেওয়াত। কিতা অইছে? তুরা যেমন ওবার থাকি ওবারে আর অন থাকি হনো, ওগর থাকি তুরা একদিনও নেওয়া আনা কুনু বাদ নাই। নিলে তো আর দেও না কিচ্ছু। আমরা তুরার লাগি তো রাখলাম না, ইতা সম্পদ বানাইয়া আর খালি তুরারে দিতাম। ভাইসাব, না করিও না রে বা, আমার ফুয়া দুটা উপাস রে বা, আমারে দুই পট চাউল দেও রে বা। তুমি না করিও না। দেখি, দেখি, ফাও ছাড়ো, ফাও ছাড়ো, ফাও ছাড়ো। যে যার বাড়িত কামো গেলে 500 টেকা রুজি যাইবো। ঘরো থাইকা থাইকা আরে খালি কইবো, "আমার বেমার, আমি বেমার, খাইতাম পাইরাম না।" যাও, যাও, আমরা পারতাম না কুনতা দিতাম। যাও, বিজলি, যাও, ঘরো দর লাগাও গিয়া। ইতা যন্ত্রণা আর পারলাম না। কই গেছলায় চাচি? কান্দো কেনে বেটি মাই? কিতা কইতাম রে বাবা, শরমর কথা। তুমার চাচার শরীর ভালা না, আমার ফুয়াগুন দুইটা উপাস। গেছলাম দুই পট চাউলর লাগি, দিল না। কার বাড়িত গেছলায়? ফুরি গুতায় আমারে বেইজ্জতি করছে, ওলা বাপেও বেইজ্জতি করছে। তুমি আর পাইছো না বেটি, ইতার বাড়িত যাও কেনে গো মাই? ইতার ধন আছে তে মন নাই, ইতার তো নাই গো মাই। দিল না রে বাবা। এক কাম করো চাচি, আমার কাছে তো অনেক টেকা পয়সা না, অগুনতা নেওয়া, আমার দুইওগু ভাইয়াইন্তর কিছু নিও চাচি। আল্লাহ রে বাবা, আল্লাহ তুমার ভালা করবো। চাচি যাওগি। আচ্ছা। কই রে, ও টেংরা, টেংরা, ঘরো নি বে? জি ভাইসাব। ও ভাই, সাই। জি, আইরা। এই, সিরাজ মিয়া গেল কই বে? কাম তো কুন্তা অইলো না যে। আগে যে এলা আত থইয়া গেছলাম, অলাউ তো রইছে। বাড়িত থাকিয়া কিতা করো, ইতা দেখো না নি? কিতা দেখতাম ভাইসাব? বেটা আইলো, আইয়া কাম একটু কইরা, কয় অসুখ, পেটর বেদনা, বুকর বেদনা কইয়া গেলগি। যাইবো না নি, তুমি টেকা অকল, টেকা আগে দিলাও। এর লাগি তো যায়গি। যেউ আয় কামো, পেটর বেদনা, বুকুর বেদনা কইয়া যায়গি। কেনে যে ভাইসাব টেকা আগে দেও। তুমরা তো বাড়িত থাকি আরে কুন্তা দেখো না, তে হে যুদি কামত থাকি গেছে গিয়া আর ইয়া, তাইলে আমারে একটা ফোন করি কইতে পারলায় না? অউ কতটা টেকা দিও মুরুগ আনছি, মুরুগটা গেল কই? মুরুগও তো নাই, আর অতা কাম নি? হে, বাড়িত থাকি কিতা করো? হকল দোষ আমার। বাড়িত থাকলাম করি যেমন বিপদো পড়ছি। হকলতাত খালি আমারে দোষইন, হকলতাত খালি আমারে দোষইন। কিতা গুনগুনি করস বে? যা, সিরাজরে কইয়া আয় গি যা, বেশি সাহস বাড়ি গেছে। কাম দিলে কাম করে না ঠিক মতো। যা, ওগুরে লইয়া আয় গি যা। আচ্ছা, যাইরাম। খালি আমার লগে হুদা বাদা করো। আমি যেমন বিপদো পড়ছি। গরম রে গরম, যে গরম আছে। ও ঘটক নি বা, অনো উবাও চাই। কিতা বা দিতাম কি পারলা? বুঝাই দাও, আমার টেকা উকা পাও। টেকা পাইতাম না বা, কইরাম টেকা কিছু তুমারে দিতাম। তুমার টেকা ভাই আমি নিতাম না, কাজ কিতা আমার কও, তাড়াতাড়ি কও, দিতাম কি, আমার সময় নাই। কেনে নিতায় না বা? আমি তো আগের মতো আর ইতা করি না, ইতা ছাড়িচ্ছি। অখন বিয়ার বয়স অইগেছে নানি। এর লাগি কইরাম ভাই, অউ যে আমরা ইমান আলীর বেটার ফুড়ি বিজলি, তাই বাক্কা সুন্দর, তাইর লাগি যুদি আমার বিয়াখান মাতিলিতায়, দেখো না কেনে একটু চেষ্টা কইরা। ও, অউ ইমান আলীর ফুড়ি নি বিজলি, তাও তা কইরায় নি, ইকার লাগি তো অনেকজনে মাতরা বা। ঠিক আছে, তুমি তো কইছো আমারে, আমি দেখমু চেষ্টা কইরা, তুমার লাগি মাততাম পারি কিনা। তবে একটা কথা, টেকা লাগবো কিন্তু 10,000 টেকা। ও বা, 10,000 টেকা কিতা কও বা? টেকা 50,000 টেকা দিমু, আমি মড়লর ভাই। তুমি বিয়াখান তাড়াতাড়ি মাতো। তুমি আর চিন্তা করি না, আমি অতি সত্বর যাইমুগি, দৌড়ি গিয়া আলাপ আলোচনা করিয়া তুমার লাগি বিয়া ঠিক করমু আমি। টেকা দিলে ইবা কিন্তু আমারে কিছু অগ্রিম। আচ্ছা, তে যাওগি। ঠিক আছে। আমি যাইরাম। তে ইনশাআল্লাহ যাই। আচ্ছা, যাও। সালাম আলাইকুম। ওকে। হ্যাঁ, আচ্ছা, ঠিক আছে। ওকে। ইয়া আল্লাহ। কিতা গো, তুমার জ্বর অগু কমছে না নি? না, কমছে না। কও চাই আমি কিতা করতাম? আমি পানি পট্টি দিলাম, এরপরও তো কমের না। ও আম্মা। ইয়া আল্লাহ। হ্যাঁ? আম্মা, আব্বার কিতা অইছে গো? অসুখ কমছে না নি? না রে ফুত, নাইলে ডাক্তারো লইয়া যাওগি। কই পাইতাম রে ফুত টেকা? টেকার লাগিও তো লইয়া যাইরাম না ডাক্তারো। চিন্তা করো না রে বাবা, হকল আমার লাগি চিন্তা করো না, দোয়া করো আল্লাহ। হকল চিন্তা আমার উপরে। ও বাড়ি ও ঘর লেপছিলাম, চাইরটা খুদ দিছে, অগুন রানছি, যা দুই ভাইয়ে মিলিয়া খাইলাগি। আমারে আর জ্বালাইস না। যা ফুরতার লইয়া গিয়া খাইলাও, আর আমারে এক গ্লাস পানি দিলাও, আমি এক গ্লাস পানি খাইয়া ঘুমাইতাম। তুমি ভাত খাইতায় না নি? না, আমি খাইতাম নায়। তে যা রে ফুত, ও পানি একটু আনো, দেখ টেবুলো আছে পানি, গ্লাসটা আনো। তুরা চাইরটা খাও। না, বাচ্চাদের লইয়া খাইলাম। তে ধরো, আবার খাইতো, একটু পানি খাও। ইয়া আল্লাহ। যাও রে বাবা, হকল খাইলাও গিয়া তোরা আমারে লইয়া। আরে ফুতা, বাচ্চাটা খাইবা। খাইলাও রে বাবা। সিরাজ মিয়া বাড়িত নি বা? ও সিরাজ মিয়া। এ বা। বেইল অইছো অতখানে বতরি ঘুমো রইছো। কিতা? তাইন কালকে গেছলা কামো। কামো গিয়া আইলা আধা কাম কইরা। ভাইসাবে আমারে কাইল কইছলা আইবার লাগি, আমার মনো আছিল না, আজকে আইলাম। তাইন কামো যাইতা পারতা নায় নি, তানরে কও তাড়াতাড়ি কামো আইবার লাগি। তাইন তো কালকে গেছলা কামো, বেমার লইয়া আইছইন, জ্বর উঠি গেছে, অখন হুতনো, মাথা তুলতা পাররা না। বেমার তে আমরা কিতা করতাম? আগে আইন্নিছইন টেকা, আইন্না খাইয়া বইতাছইন, অখন বেমার দেখাইলে কাম অইবো নি? তানরে কও আমার লগে যাইবার লাগি, ভাইসাবে পাঠাইয়া দিছইন আমারে। আচ্ছা রে বা, কয়েকটা দিন আও তাইনরে সময় দেও, বেমার মানুষ কিলা গিয়া কাম করবো? তে টেকাগুন কও দিলাইতা। অখন কই থাকি রে বউ আমি টেকা দিতাম, তাইন শরীর বালা অউক, কাম করিয়া টেকা দেওয়া লাগবো। হুনো, ইতা আমরা বুঝি না। টেকা তাইনরে কইও, টেকাগুন লইয়া বাড়িত যাইতা, অখন আমি যাইরাম গি। অয়। ওই বেটি, বিজলি। ও বিজলি। তোমার আম্মায় কিতা কইয়া গেছইন? কয়দিন থাকবা? আম্মায় কইছইন 10-12 দিন থাকবা। মামুজির শরীর বেশি অসুখ। ও বেটি, চিন্তা কররাম গো মাই, তে তোমার আম্মা যে অতদিন থাকবা, ই ঘরর কাম কাজ কে করতো রে বাবা? তুমিও তো লেখাপড়া নিয়া ব্যস্ত। ও আব্বা, এক কাম করো, ও বাড়ির মিষ্টি চাচিরে দেখো পাওনি, তাইন অইলে কাম কাজ করতে পারবা। ও বেটি, ভালা একটা কথা কইছো রে বাবা। ইতায় টেকাও দিতো পারতো নায়, চাউলও দিতো পারতো নায়, আর কওয়াটা গিয়ারি, চাওয়াটা গিয়ারি লজ্জাজনক ব্যাপার না নি? আইন্না ইতারে কিছু কাম কাজ করাইয়া, আর টেকাটা ফুজি দিবো নে, আর কাম উম করবো নে। ভালা করছো, যাও রে পুত, তুমি ঘরো যাও। আর আব্বা গিয়া দেখি, ও বেটিরে নে আনা যায়। আসসালামু আলাইকুম ইসলাম ভাই। ওয়ালাইকুম আসসালাম। কই যাইতা? যাইতাম সিরাজর বাড়িত। ফুড়ির মা বাড়িত নাই, ফুড়ির মামার শরীর খারাপ, গেছইন গি কতদিনর লাগি। অনে বাড়ির কাম কাজ করাটা বেশি অসুবিধা। ফুড়ি তো আমার লেখাপড়া নিয়ারি ব্যস্ত। অউ দেখি সিরাজর বউগুতারে নি আনা যায়। আমি তো আইলাম তুমার কাছে, এক দরকার লাগি আইছলাম। কিতা দরকার কইলাও? কিতা লাগি আইছি বুঝো নি? ঘটক মাইনষর কিতা দরকার? ওই যে মোর ভাই ঠেংরা, তার তো পরিবারটা খুব ভালা। কইছলাম রে বা, তুমার ফুড়িগুতা যদি ওই ঘরো দিলাইতায়, তে ভালা থাকলো নে, খাইলো নে। ওটার লাগি তুমার কাছে আইছলাম, বুঝছো নি? ঘটক সাব, ই যে কথাটা কইছইন, কথাটা আপনার ঠিক আছে। এরাও পরিবারের মানুষ ভালা। তবে ভাই, যদি মোড়ল সাব রাজি অয়, ইনশাআল্লাহ আমিও রাজি, আমার মেয়েরে বিয়া দিমু। আপনে দেখউক্কা চেষ্টা কইরা, ইনশাআল্লাহ। চিন্তা করবা না, ইসলাম আলী ভাই, যেখানো মনে করতে আছইন, ইটা চিন্তার কুনু কারণ নাই। ইনশাআল্লাহ আপনার কাজ মনে করি গেছে গিয়া। আমি এখন ও মোড়ল সাবর বাড়িত যাইমু, গিয়া একটা আলাপ আলোচনা করিয়া আপনার ঠিক করি আইমু। গেলাম এখন। আসসালামু আলাইকুম। صل على سيدنا مولانا محمد وعلى আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সিরাজ ভাই, কিতা ভালা আছইন নি? জি না, তানর তো বেমার। বেমার? ও তে তানরে দেখিলাই একটু আমি। জি, আইউক্কা। আচ্ছা, আইউক্কা। আসসালামু আলাইকুম। সিরাজ ভাই, ঘুমো না কিতা? ইমাম সাব, আসসালামু আলাইকুম। যে তাপ দেখা যায় ভাবি, তো আমি আর বইয়ার না, ও টিফিনের মাঝে মাঝে কিছু খানি আছে, ফুরুন্তাদের লইয়া খাইলিন যে তোমরা। তে যাই আর কি এখন, সিরাজ ভাই। আর আল্লাহ আল্লাহ করো, আল্লাহ মাফ করবা নে। দোয়া করো। যাই কি? আসসালামু আলাইকুম। আসসালামু আলাইকুম। এরে, হুনরায় নি কিতা কইরাম? কিতা কও চাইন? আমার আর অত অভাব ভালা লাগের না। ফুয়া ফুরিন্তর জ্বালাও আমার সইজ্য অর না। আমি ও বাড়ি, ও আব্বা বিয়া কইছলা এক কামর কথা, তারার বাড়িত যাইগি, কামো লাগি যাই। আমি দুনিয়াত থাকতে তুমি যাইতায় কামো, আমি কামো যাইরাম। ও কিতা করো? উঠো এখানে তুমি। না, না, তুমি চিন্তা করো না, আমি তোমার শরীর ভালা অইছে না তো, উঠো এখানে। আমি দুনিয়াত থাকতে তুমি কাম কইরা আমারে খাওয়াইতায়, এবো আটু খাড়া আছে আমার। তুমি চিন্তা কইরো না, আল্লায় করাইলে করমু কাম। তুমি দোয়া করো, আল্লাহ আল্লাহ করো। আমি জীবিত থাকতে তুমি কাম কইরা আমারে খাওয়াইতায়, মাইনষে আমারে কিতা কইবো? আল্লায় গরিব বানাইছে, আল্লায় চালাইতা। আমি আই। সাব বাড়িত আছইন নি? ও মোড়ল সাব, মোড়ল সাব। আসসালামু আলাইকুম। এ বা, তুমি কই আছলায় অতদিন? মোড়ল সাব, আমি অসুস্থ আছলাম, 3 দিন আছলাম বিছনাত পড়নো, বড় অসহায়র মাঝে আছলাম। মানে আমরার ভাইরে আপনে পাঠাইছলা আইবার লাগি, কিছু কাম করার লাগি, কাম কিছু অসমাপ্ত রইছিল, কিছু কইরা গেছলা। মানে আইছি মোড়ল সাব, আমি খবর পাইয়া। ইতা আমার দরকার নাই, ইতা কামর আমার দরকার নাই। আইজকু অতখান, কাইলকু অতখান, ইতা কামর দরকার নাই। আমার টেকা যেগুন নিছলায়, অগুন তো আমার দিলাও, আমি আর কিছু বুঝিয়ার না। মোড়ল সাব, আস্তা জীবন আপনার আব্বা থাকতে কাম কাজ করছি, সব সময় আইছি গেছি, মায়া করছইন, চাইরটা ভাত খাওয়াইছইন, বড় শান্তি মতো খাইছি। মোড়ল সাব, আপনে আমারে যদি অলা অসহায়র মাঝে ফালাই দি, আমার দুইটা বাচ্চা বড় অসহায়র মাঝে আছে। না ভাই, আমার দুইটা বাচ্চা। ওই যে এই ভাব দেখান লাগতো নায়, এই ভাব দেখান লাগতো নায়। তুমার আইজকে অতা, কাইলকে অতা, আইজ অউ বেমার, কাইল অউ বেমার। আমার কামর কুনু দরকার নাই, যাও, বারে যাও আমার বাড়ি থাকি। আর কুনুদিন আইবা না ইখানো। আচ্ছা, মোড়ল সাব। আসসালামু আলাইকুম। সালাম দিল। আল্লাহ, বারিন্দাটা ময়লা অই রইছে। আমার দুইওটা ফুয়া কই গেল? আমি তো তারারে তুকাইয়াও পাইরাম না। কই গেল? আম্মা, আম্মা, আমার পেটো ভুক লাগছে বা। কিতা রে ফুত? পেটো ভুক লাগছে বা। আম্মা, আমারও পেটো ভুক লাগছে। তুমারও পেটো ভুক লাগছে নি? ইয়াল্লা রে ফুত, বও তুমরা ঘরো, তুমার আব্বা গেছইন কামো। আনলে আম্মায় ভাত রান্দিয়া দিমু, তো খাইবা। আচ্ছা, আম্মা। বুঝছো নি? যাও ঘরো যাও, আমি বারিন্দাটা ঝাড়ু দিয়া আই। দেখরায়নি, ফুয়াগুতার বাপ কই গেলা, অখনো আইরা না। হ্যাঁ, আমার দুইওটা ফুয়া পেটর ভুকে কান্দে। কিতা করতাম আমি? ও বেটা ভাতিজা, একটা কাম আছে নি বেটা? আমি তো বড় অসহায়র মাঝে পড়ি গেছি রে বাবা। আমারে কে কাম দিত রে বাবা, তুমি কামো গিয়া খালি উঙ্গাও। কিতা করমু রে বাবা, অকল অসুস্থ মানুষ। সন্ধ্যালে এই ঠিকই কইছইন। কাম তুমারে কেডায় দিত বাবা। কামো গিয়া হুতি থাকো, আধা কাম করি আইও মানুষ তো। যাও রে বাবা, যাও, যাও। আল্লাহ রে বাবা, অকল বড় অসহায়র মাঝে পড়ি গেছি রে বাবা। সিরাজ বাড়িত নি? ও সিরাজ, সিরাজ বাড়িত নি? জি বা ভাইসাব, বাড়িত আছে তো। তান শরীর ভালা না, বেমার। আচ্ছা, তে আমি আইছলাম তুমার লাগি গো বইন। ও ফুড়ির মা বাড়িত নাই, ফুড়ির মামার শরীলো অসুখ, গেছে গি তারা কয়েকদিন অইবো। তে তুমি কাইল থাকি আমরার বাড়িত একটু কাম-উম করাত সাথ দিও। আচ্ছা ভাইসাব, যাইমুনে আমি কালকে। আচ্ছা, তে তুমি যাইও। বাড়িত নাই, আচ্ছা। আমি যাইগি অনে। আচ্ছা, বইতা না নি ভাইসাব? না, অনে আর বইয়ার না। আচ্ছা। মোড়ল সাব, ঘরো আছইন নি, মোড়ল সাব? ও, আসসালামু আলাইকুম বা। ভালা আছইন নি? ও, ভালা, ওয়ালাইকুম সালাম। আইও, বও। জি। বও। কিতা মনো করিয়া? আইছলাম তো এক দরকারে। কও চাই। কইতাম নি? ও, কিতা কইতায়, কইতাম। কইছলাম কিতা মোড়ল সাব, ওই ইসলাম আলী ভাইর যে ফুড়ি, বিজলি, মেয়েটা খুব ভালা। কইছিলাম ওইটাই যে আপনার ছোট ভাইর লাগি যদি মাতা যায়, ওইটার লাগি আমি আপনারে চাইছিলাম। ওহে বা মনাই, ইখান অইলে তো ভালা। তে আর তুমি মাতিলা? ওই মাতিলিছিলাম। ও মনাই, মাতিলিছো তো ভালা অইছে। শুভ কামো আর দেরি করি লাভ নাই। তে আর দিন তারিখ করিয়া দিয়া আর ফুড়ি গুতারে আনিলিমুনে। জি, জি, মেম্বার সাব, ঠিক আছে, দিন তারিখ দেখিয়া ওটা ফুড়ি গুতা আমরা আনিলিমুনে। ঠিক আছে, আমি এখন যাই। আসসালামু আলাইকুম, মেম্বার সাব। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও সিরাজ ভাই, সিরাজ ভাই। ইয়াল্লা হুজুর নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাবি, ও উঠা নেউকা। টিফিনর মাঝে থুড়া খানি আছে। বাচ্চাইন্তরে লইয়া আপনারা হকলে মিলিয়া খাইলাইন যান। ইয়া আল্লাহ হুজুর, আপনে যে কষ্ট কররা আমরার লাগি, আপনার ইতা ভুলার মতো না। সব সাহায্য করবা আল্লাহ। সাহায্য মালিক আল্লাহ। আর যাই আর কি, আমি এখন আজানের টাইম অই যায়। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আলাইকুম হুজুর। কিতা কররা? বই রইছো নি? ও, এই কিতা করমু তে আর? তে আমি আবার ভাই সাবে কইছইন যে যাইতাম তারার বাড়িত কামো, যাইয়ার গিয়া। আর তুমার কিছু লাগলেও ফুয়া দুইওগুরে ডাক দিও। তুমি যেনে যাইতায়, আজকু তো আমার শরীরটা অন্যরকম ভাব লাগে, বুকো খুব বেদনা করে। যাওয়া লাগবো, ভাইয়ে কইছইন যে ভাবি বাড়িত নাই, যাইগি। না গেলে চলমু কিলা? আচ্ছা, আচ্ছা, টান হইলে আইও। আচ্ছা, তো তুমার কিছু লাগলে ফুয়া দুইওটারে ডাক দিও। ও সিরাজ ভাই, কই রে ও সিরাজ ভাই? কিতা বা? ইতা ছানা মাথা কিতা রে বউ? ইয়া আল্লাহ, সারা ঘরর মানুষ কই বা? ইতা সবতা ছানাইলি রে বউ। ও সিরাজ ভাই, ইয়া আল্লাহ, ইতা কিতা অইছে রে বউ? ও সিরাজ ভাই, ভাবি কই গো? সিরাজ ভাই ঘুমো নি? ও সিরাজ ভাই, ইয়া আল্লাহ, লড়ের না দেখা যায়। ইয়া আল্লাহ, ও কিতা অইলো? ও সিরাজ ভাই, ইয়া আল্লাহ, ইয়া আল্লাহ, সিরাজ ভাই তো দেখা যায় নাই। ইয়া আল্লাহ গো, আমি জলদি ভাবিরে খবরটা দিয়াই। ইয়া আল্লাহ, ও ভাবি, ইয়া আল্লাহ। আল্লাহ, আল্লাহ। ও চাচা, চাচা। হ্যাঁ? চাচির কিতা অইছে বা চাচা? আরে বাবা, কিতা অইছে পরে পাইবায় নে, আগে ধরো, তুমার চাচিরে ধরো। চাচা, আপনে ধরিয়া আনি নেও, চাচা। ধরিয়া আনি নেও আগে। পরে পাইবায় নে বাবা, চাচির কিতা অইছে? তুমার লাগে না গো ভাই, তুমারে দেখা যায়, হ্যাঁ? ও চাচি, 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 দেখি, দেখি, আমি কোথায় আছি? এটা কান্দো না, কান্দো না, কান্দো না, তোরা। আবার যদি ওটা দেখো, বিষয়টা বুঝে ফেল, দেখো তো, কিতা ওটা, দেখি তো, দেখো, মা। চাচা, হ্যাঁ? চাচা, চাচা তো আর নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিতা হইছে গো? আমার সব শেষ হই গেছে গো। আচ্ছা, কান্দো না, কান্দো না, কান্দো না, তোরা কান্দো না, বাবা, বাবা, কান্দো না। কান্দো না, কান্দো না। এই রে, রহমে কিতা করবা, আল্লাহ, আল্লাহ।